আরে ফোন কারে রিসিভ ন গর, ফোন হডে তোঁয়ার? হ্যাঁ, ফোন ঘরত রাখি আইস্যি। হ্যাঁ, তোঁয়ার রাখি আইস্যে। এনগরি হত্তু তুই ফোন গরি দে? এনগরি জরুরি কিল্লাই ফোন গইত্তে লাইগ্যো, ফোন গইত্তে গইত্তে মোবাইল পুরা হ্যাং অই গিয়ে। আরে তুঁই ফোন রিসিভ ন গইল্লে তো আঁর মাথা হ্যাং অই যাগই। এত ফোন গরিবার কি আছে? এত ফোন গরিবার কি আছে মানে? এই চুপ, তোঁয়ারে ফোন ন গরি হারে গইজ্জুম আঁই, আঁত্তু কি আর কেউ আছে না যে আর জনরে ফোন গরি হইতাম? ঠিক আছে, আঁই মানিলাম, কিয়ো নাই। কিন্তু আঁরা ঘন ঘন দেহা গরি দে, গেরামর মানুষর চোগর মাঝে ধরা হাই যাইগই। তোঁয়ার তো কিছু অইতো নয়, বদনাম অইলে আঁর অইবো দে। আর তাছাড়া তোঁয়ার তো বউ আছে। আরে আঁর তো বউ আছে, কি অইয়ে? আঁর বউ ইবা কি আঁর ঘরত থাকে না? আঁর বউ থাকে দে বিদেশ। ইবা তো টিঁয়া হামার, মাসে মাসে 20-40 হাজার টিঁয়া, 20-40 হাজার টিঁয়া হামাইয়েরে ফাটার। আঁই তোঁয়ারে সুন্দর গরি থ্রি পিস লই দির, মোবাইল লই দিয়ে দে ইবা হদিন দি। 35 হাজার টিঁয়া দি মোবাইল লই দিয়ে দে, আবার টিঁয়া ফাটাইলে আঁই তোঁয়ারে সুন্দর চিয়ন চাই এক্কান চেইন বানাই দিয়ুম। চেইনর মাঝখানত দি এত্তর এক্কান মেডেল থাইবো, মেডেল ইয়ানর মইধ্যে তোঁয়ার নাম আর আঁর নাম দিয়েরে এক্কেবারে খুন্দাই গইজ্জা লেখা থাইবো। মেডেলর মধ্যে হুন্দাই গরি নাম লেখিলে কি অইবো? তোর মনত তো হুন্দাই গরি নাম লেখি ন ফারো আঁর। আর তাছাড়া ফাইত্তো নয়। 2 দিন ফর আজি অক, হালি অক, 1 বছর ফর অক, তোর বউ চলি আইবো। চলি আইলে এত্তে আঁর কি অইবো? আরে, আঁর বউ মনে হইলে 20-30 আইয়ুক। বেগ্গুনরে হাড়িয়েরে দরহার অইলে হাল বাই বাই দিয়ুম দে। তারফরে আঁই তোঁয়ারে ছাড়ি থাইযুম নাকি? আঁর ফরান ইয়ান তো তোঁয়ার ভিতরে লুয়াই থাকে। তুঁই ইয়ান ন কা বুঝো? এই চুপ। আঁর বউ ইবা এত বছর যেহেতু ন আইয়ে, আঁর তো মনে ন অর আর আইবো। আঁর তো মনে অর দে ইবা আইলেও বুড়া বয়সত আইবো দে, বুড়া বয়সত আইতে ইবার রূপ যৌবন বেগ্গিন ইন লেডার ফেডার অই যাইবো, মেডি সেডি অই যাইবো, ফুতা ফুতা বাইয়ন আছে দে, বাইয়নর নান অই যাইবো, এত্তে ইবার বেইল ন থাইবো। ইয়াত্তে বরং আঁরা কি গরি হইতারো না? আঁরা গোফনে বিয়া গরি, সুন্দর গরি গোফনে গোফনে সংসার গরি। এতদিন মান তুঁই বাইচ্চার মা অই যাইবা গই, আঁই বাইচ্চার বাফ অই যাইয়ুম, বুইজ্জো? মোত্তে এদিন টেনশন গরা ন ফরিবো। মাইনষে কি হইয়ে ন হইয়ে ইন আঁর দেহার কি লাভ? আঁরা তো আঁরার ফেম ফিরিতি চালাই যাইয়ুম। তারফরে আঁর তো ডর লাগে, তোর বউ ইবা যে জল্লাদর জল্লাদ, বুড়ো বয়সত আইলো, আঁর চুল তো এক্কান ন রাখিবি তুই। আরে ডরর কিছু নাই, আঁই আছি। তোঁয়ারে যদি হনিকিয়া তোঁয়ার গাত টুকাও দে, আগদ্দি আঁই যাই, মা হইয়ুম দে আগদ্দি আঁরে মারুক, তারফরে ইবারে মাইরো। আচ্ছা চলো, ওই যে শেরু খানর রিসোর্ট আছে দে, রিসোর্ট ইয়ানর মাঝে বইবার মতো দুলনা তুলনা বউত কিছু আছে, আর যাইয়েরে হত এহন যাই ন ফাইরগুম আঁই, ঘরর মাঝে মেহমান আইস্যে, তুই কল দিতে দিতে হ্যাং গরি ফেলাইতে লাইগ্যো মোবাইল, এতল্লাই তোঁয়াল্লাই দেহা গইত্তে আইস্যি দে। আরে, আরো হত বড় ফরান লই আইস্যি দে, তোঁয়ার লই ঘুরতে যাইয়ুম। আচ্ছা, দিন কি হরে আজি যাবি না, আরো বউত ফরি আছে, ঘরে মেহমান আইস্যে, আগে উনরে সামলাই আই। ভালা লাগে না, তা তো আর 1 ঘন্টা আন্দাজ ঘুরি আই। না, না, এহন নয়, আজুন্নে দেহা গইজ্জুম আবার, তহন যাই। আচ্ছা, ঠিক আছে, তইলে যও, ফোন রিসিভ গইজ্জো। আচ্ছা, ঠিক আছে। ফোন ইবা বন্ধ গরি খুলিলে হ্যাং ছুড়ি যাইবো। আচ্ছা, ঠিক আছে, সাবধানে যাইও তুই। ভাবি, অনে হঠাৎ? আঁই হঠাৎ আইস্যি দে, হদিন হাম আছে। ইবারে চিনো নে? না, ইবারে তো ন চিনলাম। أنا شيخ، أنت معلوم شيخ؟ আনা শেখ মানি হদ্দে, আঁই শেখ। ইবা শেখ হদ্দে, বুইজ্জো নে? أنت معلوم أنا شيخ، شيخ معلوم؟ বুঝতে ফাইজ্জো নে? জি, জি। ইবা শেখ। ইবা হন, আমার জানা কি? ইবা তোঁয়ার আর উগ্গো ভাইয়েরই, হতা বুইজ্জো নে? আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, তোর তো এলাকা কেন লাগের? مشكور، مشكور. আরে, দিদি বুইজ্জো নে? মাশকুর মানে সুন্দর লাগের হদ্দে। আঁরার এলাকা কি মাশকুর? আঁরার এলাকার মাইয়াফুয়াইন আরো বেশি মাশকুর। نعم؟ সুন্দর দে রে। حرمة. হুরমা। مشكور، مشكور. কিরে? ইবা ইদ্রিস বদ্দার বউ ন? তোঁয়ার ইবা হন? লাগেজ টাগেজ তো লই। ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুঁই হঠাৎ এরকম? হঠাৎ মানে হঠাৎই। আসলে আঁই চাইলাম যে হঠাৎ তোরারে একটা সারপ্রাইজ দিবাল্লা। না, বিদেশত্তুন উগ্গো মানুষ আইবার আগে তো এলাকা বেগ্গো হবর অই যাগই, এবং এয়ারপোর্টত তো বারাই তো যাই, উগ্গো আনুষ্ঠানিকতা থাহে। মাইনষে এডে হাইস ভাড়া গরি, মাইক্রো ভাড়া গরি, সপরিবারে যে এয়ারপোর্টত তো আইনতো যায়। আর অনে যে বিদেশত্তু আই গেলাম গই দে এরকম বেহবর। এদিন তাল বেতাল গরিবার কি আছে? আসলে বাঙালি তো, ইতারাত্তু হাইস, মাইক্রো, এয়ারপোর্ট, ইয়ান বউত কিছু মনে অয়। যারা ফত্যিদিন, তুঁই হবর লইছ, যারাত্তু বিদেশত, সৌদি আরব, দুবাই, বিভিন্ন বাইরর রাষ্ট্রত ব্যবসা থাকে, ইতারা হন্দি যায়, হন্দি আইয়ে হবর ন থাকে। ইন আঁরা তো যারা মধ্য ফরিবার আছে, যারাত্তুন, যারা মানে এয়ারপোর্ট জীবনর ফথম যায়, আতিকা মাতিকা যায়, ইতারাত্তু এদিন টসা গরা ফরে দে। আঁরাত্তু এদিন টসা গরা ফরে। এরকম কিছু আছে, মজিদ আঙ্কেল তারার মতো মানুষ আছে, এই সপ্তাহ যায়, এই সপ্তাহ আইয়ে, এরকমও আছে। তবে বিশেষ গরি অনে অইলদে আঁরার এই এলাকার মধ্যে মহিলা অক্কলর ভিতরে যে অনেক বিদেশ গেইন দে এরকম আতেগোনা হয়জনর ভিতরে অনেকজন। তো ইয়ান এক্কান আলাদা চমক ন নে, কিন্তু অনে তো সারপ্রাইজ দি ফেলাইলেন এরকম আইয়েরে। ইয়া কেন লাগে? হঠাৎ দেখি কেন লাগে? আইয়ের আইয়ের ইবা উগ্গা একরকম বিরক্তকর। আঁই গিয়ে দেখি ফেলাই ইবা হাম শেষ। আচ্ছা ভাবি, অনে যে এরকম বেহবরত আইলেন ইদ্রিস বদ্দা জানে নে? না, ন জানে। তবে তোঁয়ার ইদ্রিস বদ্দার সম্পর্কে আঁই বউত কিছু জানি। এহন অইলদে ইন্টারনেটর জমানা। এহন তোঁয়ার উগ্গা মানুষ হডে, হন দেশত কি গরের, ন গরের, ইন যে দেশত থাকক না কেন, জানন হনো বিষয় ন। তোঁয়ার ইদ্রিস বদ্দার অডিও, ভিডিও ফতিনিয়তে আঁর হাছে আইয়ে, বুইজ্জো নে? আচ্ছা, আচ্ছা। তো ভাবি, এই যে জুব্বা উগ্গা ফরি, সাদা জুব্বা উগ্গা ফরি, ইবা হন? ইবা? হ্যাঁ। ইবা দুবাই শেখ, শেখ। তো ভাবি, দুবাই শেখ মানে তো আগাগোড়া সোনা। আগাগোড়া সোনা, দেরহাম, রিয়াল, কি কি হদে গিন বেগ্গিন। হনো কিচ্ছুর অভাব নাই। এই লাস্ট 9 গ্রাম কিনিয়েরে আছাড়া ফালাই দে। আর আঁই অইলাম দে ইবার 7 নাম্বার বউ। হ্যাঁ? 7 নম্বর বউ? তাই ইদ্রিস বদ্দা? ইদ্রিস বদ্দা কি গরের ন গরের, আঁই কি হবর ন রাখি নাকি? 7 নম্বর বউ মানে আঁরার এডে বাঙালি অক্কলে দ্বিতীয় বিয়ে, সেকেন্ড জামাই অইতো ন চায়। 7 নম্বর বউ কেনগরি অইলান? আরে, বাঙালি অইলদে ভিখারির বংশ। উনে উনে এক বেলা হায়, আর বেলা হায় বেলা তোয়াইলেও ন ফায়। ইতারা অইলদে শেখ, শেখ। ইতারাত্তু হন্দি আইয়ে, হন্দি যায়, হনো আত্তা ফাত্তা ন থাকে। আর তাছাড়া ইতে আঁর নান উগ্গা কা, আরো 20 গইল্লে আর সমস্যা নাই। ইভেন গরিবো, আঁই নিজে গরাইয়ুম। ইতারার নিয়ম নীতি অইলদে, এইল্লা গরিত ফারিবো, সমস্যা নাই। না, না, ভাবি, ইবা বিদেশর দুবাই শেখ, ইবা 14 বিয়া গরুক গই, 140 বিয়া গরুক গই। কিন্তু ইদ্রিস বদ্দার কি অইবো? ইদ্রিস বদ্দা জানিলে কি অবস্থা অইবো? হ্যাঁ? চলো। হ্যাঁ? তাল, তাল। ইদ্রিস বদ্দা, ইদ্রিস বদ্দা, আঁই তো তোঁয়ার ইক্কা যাইতে তোঁয়ারে তোয়াইবার লাই। আঁরে তোয়াইবার লাই কি? হ্যাঁ, ইয়ান দি ফাইয়্যি ভালা অইয়্যে। তুঁই এক্কা আগে দি হাঁদো। তোঁয়াত্তু তো হাঁদা ফরিবো। আরে হাঁদা, হাঁদা, হাঁদা কা ফরের? আঁরে বাড়ি মাইল্লে তো আঁর তো হাঁদানি নয়। তোঁয়ার উঅরদি সাত আসমান ভাঙি ফইজ্জে দে। এডা হতা হইতে হতা ন ফরতে, কিয়ামতর আগদি সাত আসমান জীবনত তো ভাঙি ন ফরিবো। ভাঙিলে তো মানুষ বেগ্গুন মরি যাইতো অই। আঁই হই বদ্দা, বিদেশত্তু ডলার ফাটাইয়ে দে, রিয়াল ফাটাইয়ে দে, দেরহাম ফাটাইয়ে দে, এডে যে বাঙালি টিঁয়া বাইর গরি গরি হাইয়্যো দে, ব্যাংকত্তু বাইর গরি গরি। তোঁয়ার ATM booth, ATM booth তো শেষ। আরে কি বেডা, এটিএম বুথ শেষ? ইবা নতুন এটিএম বুথ বানাইয়ে দে ফেরিঘাট মাত্র, ইসলামী ব্যাংকর এটিএম বুথ ইবা নতুন গইজ্জে দে। ইবা শেষ কেন অইয়ে দে? ওরে, ইসলামী ব্যাংকর হতা হইদ্দি ন, ভাবির হতা হইদ্দি, আঁর ফাহিম ভাবির হতা হইদ্দি। ফাহিম ভাবি তো, তোর ভাবি কেন অইয়ে দে? তুই কিছু ন জানো? আরে কিছু কি হস না, কি সমস্যা কি হ? ও মারে, বিদেশত্তুন আইয়ের দে, এন্ডিল্লা সাদা জুব্বা গাত দিয়েরে মাথার মধ্যে যে টায়ার আছে দে, টায়ার উগ্গা ফরাই, মানে ইবা বলে শেখ। শেখ ইবার বলে 7 নম্বর বউ ফাহিম ভাবি। ওরা মাথা খারাপ অইয়ে দে না। ফাহিম অইলদে আঁর বউ। ইবা শেখর বউ কিয়র লাইবো? ও মারে, আঁই এহন হতা হইয়েরে আইস্যি দে। ফাহিম ভাবি নিজর মুখে হইয়ে দে, হদে ইবা তোঁয়ার ইদ্রিস বদ্দার মতো ইবা আরেগ্গা বদ্দা। আঁই দি কিরকম বদ্দা? হদে আঁই ইবার বউ। বউ কিরকম? হদে আঁই ইবার 7 নম্বর বউ। মানে ইবা বিদেশত্তু আইগিয়ে দে? বিদেশত্তু আইস্যে দে জামাইয়ে দু লইয়েরে। মারানি দে মারানি, গইজ্জে দে কিয়ান? আঁই তো জানি দে ইবা বুড়া অইবার আগদি দেশত ন আইবো। আর এই ফাঁকত মাঝে আঁই ফিয়ানিরে বিয়া শাদি গইজ্জুম, বিভিন্ন স্বপ্ন দেখির। ও, হন্দি দেইক্কো দে তুই? এই তো, এই ফথে আইয়ের, আঁই তারার আগদি দুঁরি আইস্যি দে তোঁয়ারে হবর কাহান দিবার লাই। পৃথিবীত বলে ওরা এক ডইল্যা মানুষ আটজন থাকে। তুই হনে ইবা আরেগ্গা দেইক্কোস না? ও বদ্দা, পৃথিবীত সাত ডইল্যা মানুষ থাকে, সাত ডইল্যা মানুষ কি আঁরে চিনিবো না? এ ফাহিম ভাবি তো আঁরে চিনের, আঁরে চিনের, তোঁয়ারে চিনের, বেগ্গিন হত্তা দে। ঠিক আছে, ইবা তো আইলে আঁর ঘরত যাইবো নিশ্চয়। হ্যাঁ। আর যদি আঁর ঘরত যায়, ওই শেখটা কি বাইজ্জায়, হতুয়ার কুলি বাইজ্জায়। দুনোজনরে রশি এক্কানত বাঁধি। বাইজ্জাই ন ফারিবে। ইবা ইয়া লাম্বা, ইবা তুঁই ফান ফান দুয়ো। আরে বেডা, হালা বাচ্চা তারারে লই আইস্যুম বই, দরকার অইলে হালা বাচ্চা একজনে 20 জন মারিত ফারে। আর নইলে ওই আঁর বল্লা জাত আছে দে। ইতারে যদি ফেট্টিয়া ভাত হাবাই, তইলে ইতে 4 দিন মারিবো। ইতে অইলদে ভাতর ফল। আজাইদ্দা আর হালা বাদশা এ দুনোজনরে আঁই লই আইস্যুম। আর মারানি যে মারানি, ইবারে তো আঁই এক ঠেং এ আতে ধরি, আর এক ঠেং এ আতে ধরি, ফাঁদ গরি ছিঁড়ি ফেলাই। আচম্বিত ঘটনা। যে মনে হয় এন গইত্তো, আতা আছে তো ন দেখি রে। আদ্দা, তুই এডে না? কি দে, তুই এনকা গরর? আর কি অইয়ে দে হদ্দে না? আঁর উঅর ভূমিকম্প চলের। ভূমিকম্প চলের? হডিক্কা ভূমিকম্প চলের দে? আরে হডিক্কা ভূমিকম্প চলের দে বলে আঁর বউ। আঁর বউ ফাহিমানে কি কিছু হইত ফারে না? ও মা, ইতে তো অসম্ভব বালা মাইফা। ইতে বিদেশত টিঁয়া ফাটার, তুই বই বই হর। ইতে যিন ফারে আর কেউ ফারের না? না, না, ইতে যিন ফারে ইন জীবনত ন ফারিবার। মারানি জি মারানি। এই, গাইল ন দিস, বালা ফাইবা। না, গাইল ন দি দোয়া গইত্তাম। ইবা কি গইজ্জে ইয়ান ফুনিবা তো আগদি। ইতে আবার কি গইজ্জে দে? আরে, ইতে আরো দুবাই আছিল দে, দুবাই। হ্যাঁ, হ্যাঁ। আঁই তো মনে গইজ্জিলাম দে 27টা বছর বাদে ইবা যহন যৌবন বাড়া ফরিবো, এক্কা এক্কা বুড়ো অইবো, চুল এক্কা এক্কা ফাক ধরিবো, এত্তে আইবো। ইয়া, আঁই ফুনির দে কি হইত ফারো না? হ্যাঁ, এ তো বলে দুবাইত্তুন হত্তু সাদা মিক্কা গরু উগ্গুয়া লইয়েরে, লাম্বা মিক্কা গরু উগ্গুয়া বিয়া গরি লইয়েরে কুয়ারে আগিয়ই। আস্তাগফিরুল্লাহ, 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 নাউজুবিল্লাহ। কি হস? হাছা হঅ না? আরে হাছা, ইবা আঁর বউ ন না? আঁর বউ বাদ ইবা আরজনরে কেনে বিয়া গরে? কি হইলি দি? ইবা তো সমাজ বিরোধী বেশরতি হাম। এই সমস্ত বেশরতি হাম আঁরার এলাকাত চইলতো না। আরে চলতে না, না, চলতে না বতা। ইবা যিতারে আইন্নে বুলি হর। হ্যাঁ। গর, ইতে বলে গর ডঁর মিক্কা। ইবা আঁরে যেভাবে দাহাইয়ে মজ্জইল্লা, এই যে মনে হয় ইল্লা 27 তোয়া লাম্বা অইবো। তা এক্কা হাম গরিবা দে শুধু। ইতারে মাথার উঅর লই এনে গেপ্পার গরি মারিবা দে আতি গিলা ইন দরকার অইলে ফিছদি বাইরে যক। ইতে হডে? ইতে বলে আঁর ঘরর কে গিয়ে। মাথাত্তুন তুলি মাইজ্জুম দাসার। ঠিক আছে। দুনিয়ার মাঝে দিল্লা। চল। ঠিক আছে। আরে, এডে আন্নি দে, ইবার মাইয়ায় আহাম কুহাম বেগ্গিন গরের, তারে হোয়ান ফরিবো, আর ওডার। কি রে, ইবা হন, ইবা হন? কি ব্যাপার বাজি? কি ব্যাপার? হঠাৎ কেনে, হঠাৎ কি ব্যাপার? মনে হয় তো জুতালে দুয়া বাড়ি মাইরতাম। কার কোয়াল বাড়াই জুতার বাড়ি মারো তো বাজি? আঁর কোয়াল বাড়াই। কিয়া, ঘটনা, কোয়াল বাড়াই জুতার বাড়ি কিয়া মাইরতে? ঘটনা অইলদে আঁই তোঁয়ার মতো উগ্গুয়া হারাফ মাইনষর মাইয়াফোয়ারে কেনে বিয়া গইল্লাম ইয়ান ন বুঝির দে। তুই মুখ সামালে হতা কই, তোর বাবার ডইল্লা মানুষ, তুই এনকা হারাফ মানুষ কিয়া কর? ইদ্রিসে যে কমপ্লেইন গইজ্জে, হ্যাঁ। অনর মাইয়া হাম বালা ন গরে। আঁর মাইয়া কি অইলো দে? আঁর মাইয়া কি অসুবিধা অইয়ে না? অসুবিধা ন, অসুবিধা ন, হতা অইলদে উগ্গুয়া হতা আছে দে, গাছ যেইন লয়, গাছের ফল বলে এইন লয়। তোঁয়ার মাইয়াফোয়া, তোঁয়ার মাইয়াফোয়া। মনে হর দে তো, আঁত্তু কেন গইত্তাম, আঁত্তু তো তোঁয়ার গলা চিবি মারি ফেলাইতো মনে হর। এইল্লা মাইয়াফোয়া কেনে তুই জন্ম দিয়ো? বাজি, আঁর মাইয়াফোয়া কি অইলে হঅ না বাজি, আঁই তো ন বুঝির বাজি, আঁর মাইয়া রইয়ে বিদেশত। আঁই কেন গরি বুঝি তোর কি কইতাম বাজি? বিদেশত আর নাই। হ্যাঁ? দেশত আই গিয়ই, হ্যাঁ। তোঁয়ার উগ্গুয়া লাং আইন্নে। লাং ইবা বড় ডঁর। ইবা আঁত্তু বারে আঁর তো 3 আতর লাম্বা অইবো। আর উগ্গুয়া বলে বিয়া গরি লই আই গিয়ে এহন। ও, তুই কি হতা হই যাইগো? আঁর মাইয়া দেশত আইবো, আঁই ন জানি, আবার লাং লই আইয়ে কি না, আজে বাজে হতা কিল্লা হই? এই সমস্ত সমাজ বিরোধী বেদাতি বেশরতি হাম এই এলাকাত চইলতো না। ও বাজি, ঘটনা অইলদে ইবা বিদেশত্তুন আইস্যে। হ্যাঁ। আইস্যে ঠিক আছে। হ্যাঁ। আঁই তো ন আইতো ন হই। কিন্তু আইবার সমত যে আরেগ্গুয়া বেডা লই আইস্যে, মানে আঁরে বাদ দি আরেগ্গুয়া বিয়া গরি আই গিয়ে দে এক্কেবারে। কি? ও। এহন উগ্গুয়া জামাই থাকতে আরেগ্গুয়া বিয়া গরি কেনে আনিবো বাবা? এইবা তো অইন্য হতা, আঁর মাইয়া অইয়েরে আঁরে ন জানাই, জামাই রাখি আরেক বেডার লই ঘর তাই অমাইর যে কাডি টুকরো টুকরো গরি ফেলাই, মাই কাডি খালত বাগি মারি, তাইর মতো মাইয়া তো দরকার নাই। ইয়ে হইতাছি দে। হ্যাঁ। তুঁই ইয়ে হতাগান ইবারে হইবা। ইবারে হইয়েরে তোঁয়ার বিবেকে বিচার যেইল্লা হয়, এইল্লা গরিবা। ইবা হন্ডে, ইবার প্রমাণ দিত ফারিবা তো তুঁই আঁরে? প্রমাণ ন। তুঁই যাইয়েরে একবারে সশরীরে বিচার গরিবা তো বাজি। আচ্ছা, চলো। যদি তাই কাম গরি থাকে, তইলে তারে তেচ্ছু মাইয়া গইজ্জুম, তাইর মতো মাইয়া তো দরকার নাই। আইয়ো। এক্কান দালন ফাটাইলে। ওরা, ইয়া, আখেরি হতা ফোন। তো আঁই ন থাকিলে এডে এলাকার মাঝে বলে বিচার আচার গরে। কোনো সমস্যা না, বদ্দা, অনে ন থান কি, অনর বিচার ইন আঁই ন গরি নি মাঝে মধ্যে? ইন ন গরিস, মাইনষে আঁরে দুর্নাম গরের। আঁই যাই শহরত, তুই সুন্দর গরি থাকিস। আইয়ো। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। বাসে দাঁড়ালে হতো আইয়ো। এই, আঁর নাম বাদশা নাকি? ইন আঁই আগে আছিলাম তো বাদশা। এহন অইলদে কি জানো, আঁর নাম অইলদে আখেরি মিয়া। আঁর বদ্দার এক নম্বর পিএস। বদ্দা ন থাইলে আঁই বেক কিছু গরি দিলাম না। হন হালার ফোয়া তোরে নাম ইয়ান দিয়ে দে, হ্যাঁ? হত সুন্দর তোর নাম আছিল দে বাদশা, ইয়া তোরে নাম ইয়ান হারিয়ে আখেরি দিয়ে। যে হালার ফোয়া নাম ইয়ান দিয়ে, তোর চরম শত্রুতা আমি কইছি, তোর মান সম্মান, তোর কেরিয়ার এক্কেবারে মেডিলে মিশাই দিয়ে। নাম ইয়ান সুন্দর গরি ইতার নাম ইতার মুখ বারাই মারি, আগে নাম যিয়ান আছিল ইয়ান দেও দা। আচ্ছা, বেশি ভুল গরর দে দিচ্ছে। যার নাম হইস, তুই যেভাবে আঁর উস্তাদর নামে গালাগালি গইজ্জস, যদি একবার উনি দিচ্ছে, তোর ফাতা ফাতা গরি ফেলিব। তোর উস্তাদরে আঁই তোয়াইদ্দে জুতা দি বাইজ্জাই গাল তাল ফাড়ি ছেদের বেদের গরি ফেলাইতাম। কিন্তু বদ্দা অনর গাত বইজ্জে ইয়ান। বদ্দা মাথা টেনশন আছে দে, মাইন্ড ন গইজ্জন, মেজাজ হটা ইয়ে বউর হারণে। তোরা থামছ না, এক্কানা থামছ না, ইন কি শুরু গইজ্জস যে? আঁই শহরত যাইতে না হইজ্জুম তোরার লাই। বদ্দা, আজিয়া অনত্তুন শহরত যান ন অইবো। আঁর তো শহরত যান, আঁর তো জরুরি হাম আছে, কিল্লাই শহরত ন যাইতাম? বদ্দা, বিশ্বাস গরন, আঁর মাথাত কিঞ্চিৎ পরিমাণ আঁর মনর ভিতর শান্তি নাই। আগে আঁর বউর বিচার গরিবান, তারপরে যাইবান তো শহরত। ওরে বদ্দা সংসদ ভবন যাইবো দে, বদ্দা সংসদ ভবন যাইবো দে, একমাত্র আঁরার রোড ঘাট সমস্যা ইন বেক্কিন সমাধান গরি ফেলে বেটা। বাদশার দা ফুন। যতদিন পর্যন্ত তোর আখেরি নাম ইয়ান আছে, অতদিন পর্যন্ত তুই আঁর লয় হতা ন হইস। ইয়ান হইলে আঁর তো গুসা উডে। এই যে কি সমস্যা ইয়ান হ, তোর সমস্যা খুলি হ কেন? তোর বউর সমস্যা কি? সমস্যা অইলদে আঁর বউ বিদেশত আছিল দে, দুবাই আছিল দে তো অনরা জানন। আঁর বউ হনো ডইল্যা হষ্ট বিষ্ট গরি ভিসা উগ্গা দি আঁই তারে বিদেশ ফাটাই। আঁর ওরও কিছু টিঁয়া পয়সা দিল। আঁই মনে গইজ্জি দে ঠিক আছে, 10-15 বছর পরে একবারে বিদেশত্তুন আই যাইবোই। টিঁয়া পয়সা, গয়না, সোনা চান্দি লইয়েরে। এহন কি লই আইস্যে হইতারন না? কি লই আইস্যে? আর উগ্গা বিয়া গরি বেডা লই আই কি? কি হস? আঁর এলাকার মধ্যে এই জঘন্য হাম গইল্লো দে। জঘন্য হাম মানে আঁরে যদি ইবা ডিভোর্স দিতো তাইলে মনরে বুঝাইত ফাইত্তাম। কিন্তু আঁরে রাখা অবস্থাত, আঁই থাকা অবস্থাত আর উগ্গা বেডা লই আই গিয়ে। ও বাজি, তুঁই ন মাতি থাইক্কো দে, তোঁয়ার মাইয়াফোয়া নির্দোষ বুলি মনে হইতে চাও দে না? না, না, আঁই কি হইতাম, আঁর মুখত্তু জবান বাইর নঅর, মেম্বার সাব। আঁই নিজর মুখে এগিন হইত ফাইত্তাম ন, মেম্বার সাব। আঁই এগিন হইত ফাইত্তাম ন, তারা কি গরন? বদ্দা, এই সমস্ত বেশরতি হাম, ইন তাড়াতাড়ি ব্যবস্থা নেওয়া পড়িব বদ্দা। রুতি হাক্কো? বদ্দা। ইন কি হতা, ইন কি হতা দিচ্ছে? বাজি, আঁই তো একবারে হই দে, আঁর মুখ থেকে এই হতা বাইর অইতো ন। আঁই বাবুর হতা ইন হইত ফাইত্তাম ন, তারা কি গরে? আঁই তো চাইলাম দে শহরত যাইবার, এহন তো শহরত যন নাই, চাইলাম ধীরে ধীরে হাঁসসান সারাইয়ুম। কিন্তু বউত বড় ধরনর হাঁস। বদ্দা, ওই লেবু সরি একজনরে মারছিলা তো মনত আছে না, পরকিয়া ধরা হাইল দে। হয়, হয়, এভাবে শাস্তি আন দিবান। চল। এই চল, আগে বেক্কুন চল। আগদি বিচার। ওয়াও, মাশকুর, মাশকুর। হৃদয়, ব্যাগ রাখ, তুই যা ভাই, তোরে ধন্যবাদ। কেন আছস তুই? আছি, ভালা আছি। তুই হবর টবর ন দি চলি আইলি দে? হবর কেলা দিয়া ফরে, আঁই তো আঁর ঘরত আঁই যেত্তে মনে হয় আইত ফারি। তে ইয়ান তো ঠিক আছে, তোর ঘরত তুই যেত্তে আইত ফারিবি, তারপরে হবর টবর দি আইস্তে আঁরা কিছু। জামাই লই আইস্যি রে। জামাই? আসসালামু আলাইকুম। কে জামাই? হার জামাই? আঁর জামাই, আঁর বিবাহিত জামাই, পাঁচ কলমা ফরি বিয়া গইজ্জি দে জামাই, কিয় জামাই মানে কি আবার? কি, তুই কি ভুলি গেইয়স? তুই কি ভুলি গেইয়স না তুই বিবাহিত? আঁই তোর কি? আঁই তোর মা ন, আঁই তোর অরি। অরি দে তাইলে তো তোঁয়ারে খুলি হইর। মা অইলে তো এডে থাকিতে মোবাইলে হইতাম আঁই। আর তাছাড়া ঘর হালি গরো। ইয়ান আঁর টিয়া দি কিন্নি দে ঘর, আঁর নামে কিন্নি দে জাগা। তোর নামে কিন্নস মানে? আঁরা এত বছর এডে হষ্ট গরি, ইগিন গুছাই, টিয়া ফইসা গুছাই ঘর ইয়ান বাইন্ধি দি। টিয়া ফইসা হনে গুছাই দিয়ে দে? টিয়া ফইসা বিদেশত্তু ফাই বুলি তোঁয়ারা গুছাইত ফাইজ্জো দে। কি হষ্ট গইজ্জো দে? তোঁয়ারার জাগাত আরো মাইনষরে বেতন দিলে ইতারা আরো ভালা গরি গুছাইতো। তুই এত বড় বড় হতা কিল্লা হর দে? কিল্লা হর দে এত বড় বড় হতা? আঁর ফোয়া তোর লাই কি ন গরে, বউত হষ্ট গইজ্জে। কি গইজ্জে তোঁয়ার ফোয়া? তোঁয়ার ফোয়া লাই কি ন গরি হঅ? তোঁয়ার ফোয়া এই যে মাইনষর ফিছদি ফিছদি দুরি দুরি, মাইনষর মাইয়াফুয়াইনর ফিছদি ফিছদি দুরি দুরি টিয়া হরচ গরের, দামি দামি মাইনষর মাইয়াফুয়াইনরে গিফট দের, ই হার টিয়া দি দের দে, ই আঁর টিয়া দি দের দে। এই যে দামি দামি সোনা চাঁদি ফরিত ফারর, এই যে হঅর ফরিত ফারর, ই হার টিয়া, ই আঁর টিয়া দি, আঁর টিয়া আছে দে। তোঁয়ার ফোয়া কি হাম গরি তোঁয়ারে টিয়া দিল না? ও মা, আঁর ফোয়া হাম ন গইল্লে কি অইবো? আঁর ফোয়া ঘরত হাম হম ন গরের। আর তুই হয়তো মাইয়াফুয়া অক্কলর ফিছে ন ঘুরের। তুই তো হস দে বিদেশত। আঁর ফোয়া হাইল্লে এডে কেন গরিবো? আঁর ফোয়ার তো সময় হারাইবার লাই একজন মানুষ দরকার। বাহ, বাহ, কাল নাগিনী। তোর নান কাল নাগিনী থাকিলে মানুষর তোর শত্রু থাকা ন ফরিবো। কি হতা? আঁর টিয়া দিয়ে। আসসালামু আলাইকুম। কি আর আসসালামু আলাইকুম? কি সমস্যা? গাত আত তুলিলি তুই? এই, বউত খবরদার, গাত আত তুলি ন দিবি। গায়ে কিন্তু নারী নির্যাতন কেস গইজ্জুম। বিলে টান্নি আঁই, বিলে টান্নি বুঝ্যন না? গার চাম হাড়িয়েরে, এডে লবণ আর মরিচ গলা দিয়ুম। আলার ফোয়ালা, তোর গার চাম হাড়িয়েরে যদি আঁরে ফাফুস বানাই দস, তো তুই আঁর ঋণ শোধ গরিতে আঁর গার চাম ন হাইট্টুম, তোর গার চাম হাড়িয়েরে এডে লবণ ভরা দিয়ুম দে। মারানি দি মারানি, লাং হাড়ানি দি লাং হাড়ানি। বিদেশ গিয়ে তো টিয়া হামাইবার লাই। বিদেশত্তু টিয়া ন হামাইয়েরে বেডা, বেডা। আলার ফোয়ালা লাং হাড়াই দে। তুই লাং হাড়ানি, তুই লাং হাড়াইয়া, তুই লাং হাড়াইয়ার ফোয়ালা। এই বেডি, এই লাং হাড়াইয়ে। বিদেশর মধ্যে তাহিয়েনে টিয়া হামাইয়েনে একবারে নিজরে বউত কি বড় মনে। ইবা অইয়ে দে, ইবার মা দিল্লানির মতো। ইবার মা দিল্লানি বলে ফরকিয়া গরিয়েরে গেইলগই মারা মিয়ার লই না হার লই। আবার আইছে, আবার আইয়েরে, ইবার বাফর লই সংসার গরের। এই, আচ্ছা, তুই দেইক্কস তো রে, তোর মা না আম্মা, সোনাইয়ার ফুয়া যাই নেড়ি ন থাকে, আলার ফুয়া আলা। 30 বার ধরছি, তোর মারা 30 বার ধরছি। মারানি দি মারানি, হতা হইতে হতা ন বুঝতে, তুই আছিলি তো এডে বিদেশত বেড়ালে। আরে, কেন বুঝছে? আর বিয়ার আগে আঁই তো এলাকার মাইয়াফুয়া। তোর মা কি গইজ্জে ন গইজ্জে, আঁই ন দেখি নি কিছু? এই বেড়ি, মারে কিল্লাই ডাকর, মারে কিল্লাই ডাকর? তোর ফুয়ারে মানা গর। তোর ফুয়ারে বউত খবরদার। আঁই তোর জিব্বা হাড়ি ফেলাইম তো। এই রাত তুই হনো হতা ন কবি। তুই ফয়দা অইবে না যদি, আঁই যদি জানতাম তুই এন্ডিল্লা হাম গরিবি, তইলে তুই ফয়দা অনর সময় তোরে নুন খাবাই মারি ফেলাইতাম। ও খোদা, আঁরে তুই দুনিয়াত্তুন লই যা গই। আর তুই পাপিষ্ঠ মাইয়া লই আঁর বড় বড় কথা উল্লেখ গরে। মেম্বার সাব, অনে যে বিচার গরিবেন, এই বিচার আঁই মাথা ফাতি লইয়ুম। অনে বিচার গরন। আব্বা, সমস্ত অভিযোগ আঁরে, আঁর মাথাত দিবর আগদি এহন দিয়র যদি আঁর হতা হুনতে। এই, তোর হতা কি আছে? তুই যে বাজে হাম গরি ফেলি বিদেশ যাই, বাজে মাইয়াফুয়ার মতো, তুই কি হইবার আছে দে? ঠিক আছে তো, আঁর হতা কি হুনিবান? আঁর হতা তো ন হুনিবান। আঁই তো ইতার মতো সাজাই গুজাই মিছা হতা হই ন জানি। আঁরে বিয়া গরনর 6 মাস ফরে আঁই বুঝিত ফারি দে অভাব অনটনে আঁর জামাই দুর্বল, হাজ গরিত ন ফারে, আঁরে শাড়ি চুড়ি দিত ন ফারে, দুই বেলা দুই মুঠ হাবাইত ন ফারে। এক্কান ফাইলে আরেক্কান ন ফায়। আজিন্না হাইলে বেইন্না চিন্তা, বেইন্না হাইলে দুইন্না চিন্তা। বেগ্গুনর সুবিধার্থে বাফর হাতায় কিস্তর টিয়া তুলিয়েরে, নিজে যা স্বর্ণ চাঁদি আছিল বেগ্গিন বেচিয়েরে বিদেশত গিয়ি গই, দুবাই যাইয়েরে মানুষর ঘরে ঘরে চাহরানি গরি, মানুষর হাসারা ফরিষ্কার গরি, হাম হরচ গরি, হনোদিন নিজর সুখ, নিজে ঠিক মতো হাইত ন ফারি, নিজে ঠিক মতো ফরিত ন ফারি। সব সময় জামাইয়ে কি ফিন্দের, জামাইয়ে কি হার, অরিয়ে কি ফিন্দের, অরি ভালা আছে নে, প্রতিবেশী কেন আছে, হডে হন্দি হটিয়া সাহায্য দিয়া ফারে। শুধু জামাইর মন রাখিবাল্লা, জামাইরে সমাজর হাছে বড় গরিবাল্লা। ইন্দি সব অরে টিয়া দির, ইন্দি গরিব মাইয়াফুয়ার বিয়া দিত ন ফারের, ইন্দি সাহায্য গরির। শুধুমাত্র জামাইরে মানুষর হাছে বড় গরি রাখিবাল্লা। দেহির দে, আঁর জামাই টিয়ার হাম দেহাইতে দেহাইতে এন ফর্যায় গিয়ে দে, মাইয়াফুয়া ছাড়া থাইত ন ফারে। তুই এতল্লা বুলি কি বিয়া আর গরিবে না? আঁই হনো শেখ নয়। আঁরে ন চিনর দে না, ইদ্রিস। আঁই তোরার মন্টু। তোর বন্ধু মন্টু মিয়া। দেহন না? হালার ফুয়া, তুই আঁর বন্ধু অইয়েরে বিশ্বাসঘাতকতা গইজ্জস দে, আঁর বউরে বিয়া গইজ্জস দে দুনিয়ার মাঝে। চুপ! তোর বউরে বিয়া ন গরি, তোর বউ আঁর বইনর মতো। আঁই তো বিদেশত থাইকতাম। আঁই এদ্দে তোর বউ একই জাগাত, হাছাহাছি একই এলাকাত হাজ গইত্তাম। তোর বউ যেত্তে একদিন হাঁদের, হাঁদের আর আঁই ফুছার গরি দে, কিরে বইন, তুই হামর ঘরত আই হাঁদর কা? তারফর আঁরে হয় কি, হদ্দে বদ্দা, এই ঘটনা। আঁই বিদেশত যাল্লা বুলি আইস্যি, যার সুখল্লা বুলি আঁই বিদেশত আইস্যি। হিতে এহন অইন্য মাইয়ার লই ফরকিয়া গরের, অইন্য মাইয়ার লই হারাফ সম্পর্ক গরের। আঁই এই জীবন রাহি কি যুম? আঁই হইয়ি দে বইন, তুই ধৈর্য ধর। তোরে আঁই উগ্গা প্ল্যান দিই, এই প্ল্যান অনুযায়ী হাজ গরি। এতল্লা বুলি আঁরা ভাই বন্ধু দুনোজনে মিলিয়েরে প্ল্যান গরিয়েরে সাজিয়ে আইস্যি দে, আঁই শেখ সাজিয়ে আইস্যি দে। অজি, আঁই তোরে তো বিশালভাবে ভুল বুঝিলাম, কিন্তু তুই আজ যে হাম গরি গিয়স, পৃথিবীত নজির রাখি গিয়স যে হনো মাইয়াফুয়া এন্ডিল্লা হনো হাম ন গরে। তুই শয়তান অল। আঁরে যেভাবে বুঝাইয়্যে, তোর প্রতি আস্থা হারাই ফেলাইলাম। কিন্তু আজ বেক্কর সামনে হইয়্যি, তোর কাছে হতা লই ক্ষমা চাইর, আঁই বাফ অই তোরে ক্ষমা চাইর। আজ এত্তুন তুই মাইনষর ফুয়াত্তুন তালাক ল, তালাক লই তুই আঁর লই চল, আঁর ঘরত আয়, আঁর ঘরত আয়। না, আঁরও একই বিচার। আঁই মনে গইজ্জিলাম দে ফাইম এরে শাস্তি দিয়ুম, বড় অফরাধ গইজ্জে। না, শাস্তি অন ফরিবো ইদ্রিছ এরে, ইদ্রিছ অফরাধী। না, না, আসলে ফাহিম, আঁই ভুল গইজ্জি দে, ঘটনা অইলদে কি হইতারো না, তুঁই দীর্ঘদিন বিদেশত আছিলা তো, তুঁই বুঝো তো, উগ্গা বিয়াতা ফুরুষ ফুয়া বউ ছাড়া বেশি দিন থাইত ন ফারে। ফারার বিভিন্ন মাইয়াফুয়া অক্কলরে দেখি তো, আসলে আঁই কিন্তু হারাফ কিছু ন গরি। ইয়ান ঠিক আছে, আঁই তোঁয়ার টিঁয়া ফইসা লইয়েরে মাইনষরে মাইয়াফুয়াইন্তরে ইয়ান ইয়ান কিনি দিতাম। ঠিক আছে আব্বা, আঁরে এবারর মতো মাফ গরি দন, আর আঁই তোঁয়ারে আর হনোদিন বিদেশ ফাটাইতাম ন। আজিয়ার ফরত্তুন আঁই নিজে হাজ গরিয়েরে আঁর সংসার চালাইয়ুম। দরহার অইলে আঁই স্বামী অইয়েরে তোঁয়ার ঠেঙ ধরি মাফ চাই, আঁরে শেষবারর মতো মাফ গরি দন আব্বা, আঁরে এবারর মতো ক্ষমা গরি দন। আব্বা, না, ঠিক আছে তো, ইদ্রিসর হতাও ঠিক আছে। উগ্গা বিয়াতা ফুয়া আসলে দীর্ঘদিন ইভাবে থাকিত ন ফারে। যাক, যা অফরাধ গইজ্জো বেগ্গিন ক্ষমা গরি দি। আঁই আব্বা, আঁই এই সংসার ছাড়ি যাইতে ন চাই আব্বা। আঁই এডে ঢুক্কি দে লাল শাড়ি ফিন্দি, এত্তু বাইর অইয়ুম দে সাদা শাড়ি ফিন্দিয়েরে। এবার বুঝর, বাঙালি নারী, বাঙালি নারী কি জিনিস? যে স্বামী তার হাছে বেয়াক কিছু। সুতরাং তুই তোর বউরে কোনোদিন অমর্যাদা ন গরিবি। না বন্ধু, আসলে আঁর চোখ খুলি গিয়ে।